హలో అమిగోస్, నా పేరు వెంకట్. మీరు చూస్తున్నారు ఎన్ఎస్ మోడ్స్ అండ్ వ్లాగ్స్. ఇవాల్టి మన వీడియో వచ్చేసి మోస్ట్ రిక్వెస్టెడ్ వీడియో. అదేంటంటే చాలా మంది ns200 కానీ ns125 కానీ 160 కానీ ఏ బండి కొన్నా కూడా ns లో ఉండే మేజర్ ప్రాబ్లం వచ్చేసి వైబ్రేషన్స్ అంటే మనం బైక్ ని రైడ్ చేస్తున్నప్పుడు ముందర వైజర్ ఉంటుంది కదా, వైజర్ లోంచి గిర్రను సౌండ్ అయితే వస్తుంది. సో దానికి చాలా మంది మెకానిక్స్ అయితే డబల్ సైడెడ్ ప్లాస్టర్ వేసుకోండి, లేకుంటే ఫెవికిక్ వేసుకోండి అని చెప్తుంటాడు. సో నేనైతే ఎటువంటి డబల్ సైడెడ్ ప్లాస్టర్ లేకుండా, ఎటువంటి ఫెవికిక్లు గమ్ములు లేకుండా, సో ఒక 2 బోల్ట్లతో అయితే మీకు ఈజీగా చూపిస్తాను. అప్రాక్సిమేట్గా ఒక 20 రూపీస్లో అయితే మీకు టోటల్ ప్రాసెస్ అయితే అయిపోతుంది. సో చాలా ఈజీ అండ్ సింపుల్ ప్రాసెస్. మాక్సిమం బైక్ వైబ్రేషన్స్ అన్ని తగ్గిపోతాయి. ఐ మీన్ బైక్ వైబ్రేషన్ అంటే వైజర్ వైబ్రేషన్స్. సో చాలా మందికి ఇరిటేటింగ్గా ఉంటుంది. ఆ బైక్లో వెళ్ళేటప్పుడు మనకి ఎక్కువ వైబ్రేషన్స్ వచ్చినప్పుడు సౌండ్ అయితే వస్తుంది వైజర్ నుంచి. సో దాన్ని సింపుల్గా అయితే పోగొట్టేద్దాం ఈరోజు. సో నాకు తెలిసినంత వరకు ఇది యూట్యూబ్లో ఫస్ట్ వీడియో, ఈ ట్రిక్ను వాడిండే వీడియో మనమే చేస్తున్నాం ఫస్ట్. సో నేను చాలా వీడియోస్ అయితే సెర్చ్ చేశాను, కానీ అన్నిట్లో డబల్ సైడెడ్ ప్లాస్టర్ అవి ఇవి వాడారు. సో నేను చెప్పబోయే ట్రిక్ ఎటువంటి గమ్ములు ఏవి లేకోకుండా మీకు ఈజీగా అయితే అయిపోతుంది, ఒక 30 రూపీస్ మ్యాక్సిమమ్. సో ఛానల్కి కొత్తగా వచ్చిన ప్రతి ఒక్కరు ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. అలాగే నా ఎక్స్ప్లెనేషన్ మీకు నచ్చినట్లయితే ఈ వీడియోని అయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే షేర్ చేయండి. ఇది మాత్రమే కాదు, ఇంకా చాలా ఇంట్రెస్టింగ్ వీడియోస్, సింపుల్ వీడియోస్ అయితే రాబోతున్నాయి. సో వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఎటువంటి లేట్ లేకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. సో ముందుగా అయితే మనం కంపెనీ వాళ్ళు ఇచ్చిన వైజర్ని అయితే ఫస్ట్ రిమూవ్ చేయాలి. సో ఇక్కడ ఒక బోల్ట్ ఉంటుంది, లెఫ్ట్ సైడ్ ఒక బోల్ట్ ఉంటుంది. సో మ్యాక్సిమం చాలా మందికి తెలిసి ఉంటుంది బోల్ట్స్ ఎక్కడ ఉంటాయో. సో అవైతే తీసేయండి. మనకి ఇంకోటి కావాల్సింది వచ్చేసి స్క్రూ డ్రైవర్. సో స్క్రూ డ్రైవర్ ఒకటి తీసుకోండి. అలాగే ఎల్కీ అయితే కావాలి మనకి. ఎల్కీ అంటే 3 నెంబర్ ఎల్కీ అయితే కావాలి. నేను సరిగ్గా చూపించలేదు వీడియోలో. 3 నెంబర్ ఎల్కీ అంటే మీకు ఎక్కడైనా ఇస్తారు. సో 3 నెంబర్ ఎల్కీ కావాలి. అలాగే ఒక షాప్కి వెళ్ళేసి 3/4 ఇంచ్ స్క్రూస్ అని అడిగితే ఇస్తారు మీకు. మీరు కావాలంటే వైజర్ని తీసుకొని వెళ్ళండి, అదే సైజులో ఉండేది స్టార్ స్క్రూ డ్రైవర్ సెట్ స్క్రూస్ అయితే తీసుకోండి. సో ఒక 1 ఇంచ్ కానీ 1 ఇంచ్ అయితే సరిపోతాయి కరెక్ట్గా. సో అవైతే తీసుకోండి. ఇంకోటి వచ్చేసి నేను లాస్ట్లో అయితే చూపిస్తాను ఇంకా ఏం కావాలో. సో ముందుగా అయితే నేను వైజర్ అయితే రిమూవ్ చేసేసాను చూడండి. సో పాత వైజర్ అయితే చాలా డ్యామేజ్ అయింది, ఎందుకంటే నేను దానిపైన ఎక్స్ట్రా వైజర్ అయితే వేయించాను కాబట్టి. సో ఇప్పుడైతే చేంజ్ చేస్తున్నాం కదా. సో ఇక్కడ 2 స్క్రూస్ అయితే రిమూవ్ చేసేసాము. సో కంపెనీ వాడు ఇచ్చేవి ఎలా ఉంటాయంటే మనకి కొద్దిగా రబ్బర్ టైప్లో అయితే ఉంటాయి. మీకు అవి కూడా నేను క్లియర్గా చూపిస్తాను చూడండి. ముందైతే మన కొత్త వైజర్ సెట్ అవుతుందో లేదో చూద్దాము. సో ఇప్పుడైతే ఫిక్స్ చేస్తున్నాను. సో ఫిట్ చేస్తున్నాను చూడండి, నీట్గా అయితే పెట్టేస్తున్నాను. సో సెట్ అయింది కరెక్ట్గా అయితే. సో ఇప్పుడు మనం ఏం చేయాలంటే దాన్ని అయితే రిమూవ్ చేస్తున్నాను చూడండి. సో రిమూవ్ చేసిన తర్వాత సో నా పాత దానికి కూడా చూడొచ్చు, నేను ప్లాస్టర్స్ అయితే వేస్తాను, డబల్ సైడ్ ప్లాస్టర్స్. సో ఇలాగైతే వేయకండి. సో వేస్ట్ ఊరికే అయినా కూడా వైబ్రేషన్స్ ఖచ్చితంగా వస్తాయి. సో ఇవి వచ్చేసి కంపెనీ వాళ్ళు ఇచ్చే స్క్రూస్ మనకి. సో కంపెనీ వాళ్ళు ఇచ్చేవి ఎల్కీ టైప్ ఉంటాయి. నేనైతే స్టార్ స్క్రూ అయితే తీసుకున్నాను. ఒకసారి కంపెనీ వాడు ఇచ్చేది కూడా చూపిస్తా చూడండి ఎలా ఉంటుందో, ఎలా పనిచేస్తుందో. సో కంపెనీ వాడైతే మనకి రబ్బర్ తీస్తారు కింద పాయింట్ అనేది. సో అది ఫిట్ అయినప్పుడు రబ్బర్ అనేది దాన్ని ప్రెస్ చేస్తుంది, ప్లాస్టిక్ అదే ఎంత ప్రెస్ చేసినా కూడా అది రబ్బర్ కాబట్టి మ్యాక్సిమం మనకి ఇంజన్ నుంచి వచ్చే వైబ్రేషన్ నుంచి అది షేక్ అవ్వడం వల్ల సౌండ్ అయితే వస్తుంది. సో ఇలాంటి ఒక క్లాంప్ స్క్రూ అయితే తీసుకోవాలి. మీకు ఒకవేళ నాకు దీని ఎగ్జాక్ట్ పేరు అయితే తెలియదు, స్క్రీన్ మీద వేస్తా చూడండి. సో దీన్ని అయితే మనం అక్కడ ఫిట్ చేసుకోవాలి. కావాలంటే మీకు డిస్క్రిప్షన్లో లింక్ ఇస్తాను దాన్ని బై చేసేకి. సో మీరైతే కొనుక్కోవచ్చు, లేదంటే ఏ ఫర్నిచర్ షాప్లో వెళ్ళి అడిగినా కూడా వాళ్ళు ఇస్తారు. మ్యాక్సిమం ఒక 5 రూపీస్ అయితే ఉంటుంది. సో ఇలాగైతే దాన్ని ఫిక్స్ చేసుకోవాలి. మనం హోల్ ఇచ్చింటారు కదా, సో దానిలో మధ్యలో అయితే కూర్చోబెట్టుకోవాలి. సో అలా కూర్చోబెట్టుకున్నట్లయితే మనకి అది బెండ్ షేప్లో ఉంటుంది కాబట్టి కరెక్ట్గా ప్లాస్టిక్ అయితే కూర్చుంటుంది. హోల్ అనేది పెద్దగా ఉంటుంది కంపెనీ వాళ్ళు ఇచ్చిండేది. సో అందుకే నేను ఇదైతే వాడుతున్నాను. సో దీంతో మనకి యూజ్ ఏంటంటే రబ్బర్ గిబ్బర్ ఏమి ఉండదు కాబట్టి వైజర్ని గట్టిగా అయితే పట్టుకుంటుంది స్క్రూ పెట్టినప్పుడు. నేను మీకు పెట్టి చూపిస్తాను చూడండి. సో లెఫ్ట్ సైడ్ కూడా నేనైతే ఫిట్ చేసుకుంటున్నాను దాన్ని. సో ఇదొక్క ట్రిక్ వాడితే మనకైతే వైబ్రేషన్స్ అయితే తగ్గిపోతాయి ఖచ్చితంగా. సో ఇప్పుడైతే ఫిట్ చేసేస్తున్నాను చూడండి. అది జస్ట్ ఎట్లా ఉంటుందంటే ఒక కటింగ్ బ్లేడ్ లాగా అయితే ఉంటుంది, అంటే ఒక బెండ్ చేసిండే రాడ్ లాగా అయితే ఉంటుంది, అది పట్టుకొని ఉంటుంది దాన్ని. సో ఇప్పుడైతే స్క్రూ బిగిచ్చేస్తున్నాను చూడండి. సో ఇప్పుడైతే బిగిస్తున్నాను. సో స్క్రూస్ కూడా ఎందుకు బిగుస్తున్నానంటే తీసేకి వేసేకి ఈజీగా ఉంటాయి స్టార్ స్క్రూ డ్రైవర్స్ అయితే. మామూలు ఎల్కి అయితే కొద్దిగా కష్టంగా ఉంటుంది. సో అందుకనే నేను ఇవైతే వాడుతున్నాను. సో ఇప్పుడు చూడండి నీట్గా అయితే ఫిట్టింగ్ అయితే చేసేసాను.
సో మీకు కావాలంటే లింక్ డిస్క్రిప్షన్లో ఇస్తాను దాన్ని. మీరు మ్యాక్సిమం ఒకవేళ స్క్రీన్ షాట్ అయినా తీసుకోండి. స్క్రీన్ షాట్ తీసుకొని పోయి మీరు చూపించినారంటే ఏదైనా ఫర్నిచర్ షాప్లో మీకైతే అది ఇచ్చేస్తారు. సో ఇలాగైతే సింపుల్గా అయితే మనం వైబ్రేషన్స్ అనేది తగ్గించేయచ్చు బయటకి మ్యాక్సిమము. సో ఇలాగైతే ఉంటుంది కంపెనీ వాళ్ళు ఇచ్చిండేది. సో ఇంకోటి ఏంటంటే కంపెనీ వాళ్ళు ఇచ్చిన దాంట్లో చాలా డిసప్పాయింట్స్ అయితే ఉంటాయి. సో ఏంటంటే ముందుగా అది రబ్బర్ కాబట్టి ఈజీగా తెగిపోతుంది. ఆల్రెడీ నాకు తెగిపోయింది చూడండి. నేనైతే ఫెవిక్విక్ వేసి మేనేజ్ చేశాను. సో ఇప్పుడు తెంపి చూపిస్తాను. ఈజీగా అయితే తెగిపోతుంది. తెగిపోయిందంటే అది పనికిరాదు. మళ్ళీ కంపెనీ దగ్గర పోతే అది వాళ్ళు ఇదే ఇస్తారు, వేస్ట్ అవుతుంది. సో నేను అందుకే ఈ ట్రిక్ అయితే వాడాను. సో ఛానల్కి వచ్చిన ప్రతి ఒక్కరు ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. సో ఈ వీడియో మీకు ఎంతో కొంత యూజ్ ఏంటో ఖచ్చితంగా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే షేర్ చేయండి. మ్యాక్సిమం క్లారిటీగానే ఎక్స్ప్లెయిన్ చేశానని అయితే అనుకుంటున్నాను. సో మీకు అర్థమై ఉంటుంది. సో ఇంకొకసారి అయితే వీడియోని చూడండి ఫస్ట్ నుంచి ఒకవేళ అర్థం కాకపోతే. సో నేను మీ వెంకట్ సైనింగ్ ఆఫ్. జై హింద్.